아빠 따라 출근했어요. 아 먹는 거 보고 있으니까 나도 배고프네. 나도 지금 빨리 해야 되겠다. 지금 빨리 해야 되겠다 이러네. 계란부터 삶자. 샌드위치. 계란 몇 개 삶아야 되지? 5개. 처음부터 같이 삶아야 되나요? 끓을 때부터 12분? 딱 검색을 해보면 되죠. 이거 어떡하지? 얘를 바로 차가운 물에 넣어야 되나? 아이고. 내가 할게요. 아 잠깐. 야, 쏟으면 되지 이렇게. 여기다 이제 뿌링 소스를 넣으면 되나? 양파 좀 넣고 또 마지막에 넣어서 그런 봐야죠. 거예요? 빈 달구지가 요란하다고. 지금 다 달구지요? 응, 빈 달구지. 달구지가 뭐예요? 소가 끌고 가는 달구지 모르. 나뭐 100년 전 사람 같잖아 여보. 원래 그런 빈 수레가 요란하다. 수레 여보. 그래. 달구지 근데 쓰는 말 아니야? 괜찮아. 세대 차이 날 수도 있어. 동화책 같은데 나오잖아. 뿌링 소스 먹어볼까? 중간 남이 줬지 치킨은 빼고 명랑 핫도그 엽떡 연어 누가 제일 맛있게 어울릴까? 구독해주세요. 좋아요는 좋아요. 뿌링 소스에 엽기 떡볶이, 연어 그리고 명랑 핫도그 뿌링 소스로 만든 계란 샌드위치입니다. 통모짜, 감자, 핫도그 먼저. 맛있네. 맛있는데 사실 엽떡이랑 핫도그랑 먹으면 맛있잖아요. 제가 여기도 한번 찍어 먹어보고 뭐가 더 맛있는지 말씀드릴게요. 이거네. 와. 괜찮네. 얘 기본 핫도그는 아까 통모짜보다 기본 핫도그를 찍어 먹는 게 더 맛있는 것 같아요. 아, 이 엽떡 맛있네 근데. 짜잔. 여기 그 인트로에서도 보셨겠지만 계란을 으깬 것에 뿌링 소스를 넣어가지고 이렇게 샌드위치로 만들어 봤습니다. 아니 이거 뿌링 소스에 찍어 먹는 뿌링 소스 먹방인데 이거 엽떡 소스 먹방이 되려고 하네. 안 돼.
자, 그러면 연어. 연어는 진짜 잘 어울릴 것 같은데. 사실 지난번에 저희 집에 뿌링클 소스가 또 많이 있었어가지고 킹 블랙 타이거 새우를 찍어 먹어봤었거든요. 진짜 맛있어. 엄청 잘 어울려, 새우랑. 그래서 왠지 같은 바다 생물인 연어도 잘 어울리지 않을까. 퐁당. 뭔가 별로 안 찍혔네. 뭐요? 왜 안 묻지? 연어랑 얘는 친해지지 않나? 맛있는데 좀 부족해요. 뭐가 부족한지 알았어. 잘 봐봐요. 아주 사정없이 딱 담가주고 이렇게 완전체가 됐어. 좋았어. 와사비네. 와사비가 같이 들어가야 맛있습니다. 그냥만 먹으면은 달달한 연어 맛이긴 한데 뭔가 그 뒷맛을 깔끔하게 잡아주는 게 좀 부족해요. 그래서 와사비가 필요합니다. 엽떡은 찍어 먹고 싶은데 찍어 먹으면은 다른 걸 또 찍어 먹을 때 이제 맛이 섞이니까 약간 까르보 불닭볶음면 같은 그런 비주얼이 돼버렸어. 이거 비율을 잘 조절하면 대박 음식 나올 것 같은데요. 아까 한 숟가락이 좀 많았던 것 같아요. 그러니까 뿌링클 소스의 비율이 좀 높았어서 뭔가 뿌링 소스 맛이 너무 많이 났거든요. 이 정도. 아까 보셨죠? 4분의 1 숟가락. 좀 전에 적절했어요, 비율이. 이 정도. 근데 그냥 제일 확실한 거는 이렇게 안 비벼 먹고 그냥 찍어 먹으면 될 것 같아요. 뿌링 소스를 이렇게 반반 담을 걸 그랬다. 그럼 이렇게 하면 매워. 이제 막 매운 게 막 올라오네. 이 비율이 줄어드니까 매운맛이 다 올라오네요. 맵다. 이럴 때 명랑핫도그로 싹 진화를 해줘야지. 이렇게. 뭐니 넌? 파. 오늘 뿌링 소스 먹방을 한번 해봤는데 엽떡 먹방이 돼버렸어요. 둘이 잘 어울리네. 맛있는 것과 맛있는 것은 잘 어울리는 것 같습니다. 전날에 뿌링클을 시켜 드시면서 소스 하나를 더 구매를 해서
다음날 점심에 엽떡을 먹으면서 매운맛도 적당히 중화해주면서 잘 어울리네. 맛있어요. 오늘 영상도 맛있고 재밌게 보셨다면 좋아요와 구독, 알림 설정 부탁드립니다. 그러면 오늘 영상 어땠는지 댓글로 많이 남겨주시고 엽떡 드시고 싶으면 친구랑 같이 이거 보면서 그러면 오늘은 여기까지. 안녕.